25에 나는 학비를 벌기 위해 아르바이트를 하며 살았고 21살의 여친은 20살 동생과 함께 작은 원룸에서 지내고 있었다. 내 자취방 계약이 끝나고 며칠간 그녀의 집에 머무른 순간부터 모든 것은 흔들리기 시작했다. 방은 손바닥만 했다. 벽 가득 걸린 옷가지와 좁은 침구, 여자 둘이 만들어 놓은 생활의 흔적들. 그 속에 낯선 남자인 내가 끼어 있었다. 단순히 불편해야 할 상황이었는데 이상하게도 그 공기엔 묘한 긴장감이 흘렀다. 처음 본 동생은 천진했다. 그러나 무심하게 옷을 갈아입는 순간 나는 고개를 돌리면서도 이미 잊히지 않을 한 장면을 보았다. 허술한 일상 속에서 드러난 살결, 장난처럼 흘러나온 웃음소리, 아무렇지 않은 몸짓. 모두가 나를 자극했다. 밤이 되면 우리는 나란히 누워 잤다. 나와 여친, 그리고 바로 옆에 동생. 어깨와 어깨가 닿을 듯한 거리. 새벽이 되면 여친의 체온이 불씨처럼 달아올랐고 나는 본능처럼 그녀를 끌어안았다. 하지만 내 귀에는 언제나 옆자리의 고른 숨소리가 함께 들렸다. 그 소리가 경고 같기도 묘한 자극 같기도 했다. 여친은 내 귓가에 신음을 흘렸지만 나는 눈을 감지 못했다. 어둠 속에서도 동생 쪽을 의식하며 들킬까 두려우면서도 그 두려움이 오히려 더 강하게 나를 달아오르게 했다. 금기를 눈앞에 두고 하는 사랑은 숨죽인 쾌락이자 위험한 게임 같았다. 결정적인 순간은 금세 찾아왔다. 어느 날 여친과 나는 좁은 방 안에서 서로를 탐하던 중이었다. 그리고 현관문이 열리는 소리가 들렸다. 심장이 얼어붙는 듯했고 손끝은 떨렸다. 그리고 방 문이 열렸다. 동생이었다. 놀란 눈빛, 그러나 곧 피식 웃으며 아무렇지 않게 들어왔다. 가방을 내려놓고 그 자리에서 옷을 갈아입었다. 우리 둘은 허겁지겁 옷을 챙겨 입으며 웃음으로 얼버무렸지만 이미 늦었다. 금기가 무너지는 순간을 그녀는 분명히 보았다. 그날 이후 방 안의 공기는 달라졌다. 사소한 대화조차 자극처럼 다가왔고 동생의 장난은 농담인지 도발인지 구분되지 않았다. 여친을 끌어안을 때조차 나는 제3의 시선을 떠올렸다. 나는 알았다. 이미 작은 불씨가 켜졌다는 것을. 이 좁은 원룸은 더 이상 단순한 은신처가 아니었다. 언제든 폭발할 수 있는 위험한 무대로 변해 있었다. 맥주잔이 부딪히는 소리는 가볍게 들렸지만 그 속에 스며든 공기는 무겁고 달아올라 있었다. 여친 동생은 장난스럽게 물었다. 둘이 얼마나 자주 해? 하루에 몇 번이나 해? 농담처럼 들렸지만 그 질문은 내 귓가를 파고들었다. 여친은 얼굴을 붉히며 동생의 입을 막으려 했고 나는 웃음으로 얼버무렸다. 그러나 웃음 뒤에 숨겨진 긴장감은 더 이상 가려지지 않았다. 장난 같은 말들이 오갈수록 방 안은 점점 더 위험한 무대로 변했다. 술기운이 돌자 모든 것은 쉽게 무너졌다. 여친과 나는 서로를 탐했고 동생은 바로 곁에서 그 장면을 바라보았다. 눈을 감아야 했지만 눈을 감을 수 없었다. 들켜서는 안 된다는 두려움과 들키고 있다는 사실이 주는 이상한 쾌감이 동시에 몰려왔다. 나는 여친의 몸을 안으면서도 동생의 시선을 느꼈다. 그녀는 웃고 있었다. 가볍게, 그러나 너무 가까이에서. 그 웃음은 괜찮다 라는 허락처럼 들렸다. 그리고 그 허락은 내 안에서 잠자고 있던 모든 충동을 깨웠다. 금기는 결국 무너졌다. 동생의 장난 같은 손길이 나를 스쳤고 나는 더 이상 저항하지 않았다. 여친은 혼란스러운 눈빛으로 나를 붙잡았지만 이미 방 안의 균형은 깨져 있었다. 세 사람 사이의 경계는 지워지고 욕망은 돌이킬 수 없는 불길이 되었다. 숨결은 거칠어지고 작은 원룸은 신음과 긴장으로 가득 찼다. 여친의 입술을 탐하면서도 나는 곁눈질로 동생을 바라보았다. 그녀는 눈을 반짝이며 우리를 지켜보고 있었다. 두렵고 동시에 뜨거웠다. 그 시선이야말로 나를 더 깊은 곳으로 밀어넣는 힘이 되었다. 모든 것이 빠르게, 거칠게 흘러갔다. 손길은 얽히고 숨은 끊어질 듯 몰아쳤으며 방 안의 공기는 숨막히게 달궈졌다. 나는 알았다. 이 순간이 끝나면 후회와 죄책감이 밀려올 거라는 것을.
그러나 그럼에도 불구하고 나는 멈추지 않았다. 멈출 수 없었다. 그리고 마침내 폭발이 찾아왔다. 숨죽인 절정의 순간 나는 금기의 한가운데에서 쾌락과 죄책감을 동시에 맛보았다. 여친은 팔로 얼굴을 가리고 흐느꼈고 동생은 여전히 웃고 있었다. 모든 것이 끝난 뒤에도 방 안의 공기는 차갑게 식지 않았다. 땀과 열기, 그리고 말하지 못한 감정들이 벽에 붙은 옷가지들처럼 어지럽게 흩어져 있었다. 나는 한동안 숨을 고르며 두 여인의 얼굴을 바라보았다. 사랑하는 사람의 눈빛에는 상처가 번져 있었고 동생의 눈빛엔 알 수 없는 호기심과 도발이 깃들어 있었다. 그때 깨달았다. 이제는 단순히 사랑과 동거의 공간이 아니란 걸. 이 방은 이미 욕망과 죄책감이 얽힌 돌아갈 수 없는 무대가 되어버린 것을. 모든 것이 끝났을 때 방 안엔 정적이 흘렀다. 숨결은 가빠르고 땀은 식어갔지만 공기 속에 맴도는 것은 단순한 열기가 아니었다. 여친은 얼굴을 두 손으로 가린 채 흐느꼈다. 나는 사랑한다고 속삭이며 끌어안았지만 그 말이 위로가 되지 않는다는 걸 나 자신도 알고 있었다. 그녀의 눈가에는 이미 눈물이 번지고 있었다. 옆에 있던 동생은 여전히 천진한 웃음을 지었다. 아무 일 아니라는 듯 괜찮아 라는 말로 모든 걸 가볍게 덮으려 했다. 그러나 그 웃음은 나를 더 깊은 죄책감 속으로 밀어넣었다. 여친의 떨림과 동생의 태연함 사이에서 나는 스스로가 무너져가는 걸 느꼈다. 그날 이후 셋은 여전히 같은 공간에 머물렀다. 밥을 먹고 술잔을 기울이고 대화를 나누었다. 그러나 웃음 속에는 그림자가 드리워져 있었다. 동생의 눈빛은 예전보다 더 대담해졌고 여친의 눈빛은 예전보다 더 불안해졌다. 나는 두 시선을 모두 감당해야 했다. 사랑하는 사람을 지켜야 한다는 마음과 이미 넘어버린 금기가 주는 잔향 사이에서 하루하루가 위태롭게 흔들렸다. 밤이 되면 다시 여친을 끌어안았다. 그러나 그 순간에도 나는 방 한구석을 의식했다. 문틈, 그림자, 혹은 들릴 듯한 숨소리. 마치 누군가 보고 있다는 착각이 나를 더 자극했고 동시에 더 무겁게 짓눌렀다. 어느 순간 여친은 눈물 섞인 목소리로 속삭였다. 또 할 거야? 나 두고 또. 나는 고개를 저으며 안아주었지만 대답은 공허했다. 이미 일어난 일은 되돌릴 수 없었고 그 흔적은 우리 모두에게 남아있었다. 결국 우리는 일상을 이어갔다. 라면을 끓여 함께 먹고 TV 앞에 모여 앉아 웃었다. 그러나 그 웃음 뒤엔 늘 같은 그림자가 있었다. 동생은 여전히 장난스레 웃으며 금기를 가볍게 말했지만 여친은 그럴 때마다 눈을 피하거나 억지로 화를 냈다. 나는 그 두 반응을 보며 속으로만 몸서리를 쳤다. 사랑과 쾌락, 후회와 죄책감이 얽힌 작은 원룸. 나는 여친을 사랑했지만 동시에 이미 선을 넘어버린 욕망의 기억을 떨칠 수 없었다. 동생은 모든 것을 알고도 태연했고 여친은 모든 것을 알고도 나를 붙잡았다. 그렇게 세 사람의 균형은 무너진 채로 이어졌다. 웃음 뒤에 긴장, 사랑 뒤에 배신, 그리고 그 모든 것을 안고 살아가는 나 자신. 나는 알았다. 이 이야기는 평생 지울 수 없는 흔적이 될 거라는 것을. 좁은 방에서 시작된 작은 불씨는 이미 우리 셋의 삶에 영원한 그림자를 남겼다.